이번 영상은 송장 작성 내역 등록에서 출고 적용을 할 때 출하 데이터가 조회되지 않는 경우에 대한 안내 영상입니다. 송장 작성에서 출고 적용 시 수주와 출하의 사업장과 거래처, 거래구분, 환종이 일치해야지만 데이터를 불러올 수 있습니다. 수주 등록에서 송장 작성 메뉴에 사업장에 연결된 공장과 거래처, 환종, 거래 구분이 일치하는지를 확인해 주시고 만약 일치하지 않는다면 송장 작성 데이터를 삭제하신 후에 재등록해 주셔야 송장 작성에서 출하 데이터를 불러올 수 있습니다. 이번 영상은 여기까지입니다. 다음에도 유익한 영상으로 찾아뵙겠습니다. 감사합니다.